క్రైస్తలో ఈరోజు దేవుని యొక్క వాగ్దానము కీర్తనలు 91 కీర్తన 15వ వచనం. అతడు నాకు మొరపెట్టగా నేను అతనికి ఉత్తరం ఇచ్చేదను, శ్రమలో నేను అతనికి తోడైండెదను. దేవుడి వాక్యాన్ని దీవించునుగాక. ఆమేన్. అవునండి, మనం మొరపెట్టినప్పుడు దేవుడు మనకి ఖచ్చితంగా సమాధానం ఇస్తానని ఈరోజు మనతో మాట్లాడుతున్నాడు. కాబట్టి మనము ఏ శ్రమలో ఉన్నా, ఎలాంటి ప్రతికూల పరిస్థితిలో ఉన్నా, ఎలాంటి ఇబ్బందుల్లో ఉన్నా, ఎలాంటి పరిస్థితుల్లోనన్నా ఉండండి ఈ వాక్యం విన్నవారు, కానీ నువ్వు దేవునికి మొరపెట్టినప్పుడు దేవుడు ఖచ్చితంగా నీకు సమాధానం ఇస్తానని దేవుడు మనతో మాట్లాడుతున్నాడు. నీకు సమాధానం ఇవ్వటమే కాదు, కానీ నీ శ్రమలో దేవుడు నీకు తోడుగా ఉంటాడంట. అబ్బా, ఎంత గొప్ప దేవుని మనం కలిగి ఉన్నామండి. శ్రమలలో మనకున్న వారందరూ కూడా మనల్ని విడిచిపెట్టిపోయే పరిస్థితులలో మనం ఉంచి ఉన్నాం, కానీ దేవుడు చెప్తున్నాడు, నీ కలిగిన శ్రమలో నీకు దేవుడు ఎలా ఉంటాడంటండి, తోడుగా ఉంటాడు. మనుషులే విడిచిపెట్టిపోతున్నారు, కానీ దేవుడు ఏమంటున్నాడండి, నేను నీకు తోడుగా ఉంటాను. ఏ సమయంలో? నీ శ్రమలలో, అన్ని పరిస్థితుల్లో. మనమైనా ఒక్కొక్కసారి దేవుని విడిచిపెడతామేమో, కానీ దేవుడు ఎప్పుడు కూడా మనల్ని విడవడండి. నిన్నే మాత్రం విడవను, ఎన్నడెడబాయనని దేవుని యొక్క వాక్యం సెలవిస్తుంది. కాబట్టి మన శ్రమలో మరి మనకి తోడైండే దేవునికి మొరపెట్టి దేవుడిచ్చే విడుదలను పొందుకుంటూ దేవుని మహిమపరుద్దాం. అటు రీతిగా ప్రతి ఒక్కరిని దేవుడు దీవించునుగాక. ఆమేన్. ప్రార్థన చేసుకుందామండి. సకల ఆశీర్వాదాలకు కారణభూతుడమైన మా ప్రియ పరలోకపు తండ్రి, ఈ యొక్క ప్రార్థనలు ఎక్కిస్తున్న ప్రతి బిడ్డను జ్ఞాపకం చేసుకోండి. ఆయా ప్రతి ఒక్కరు కూడా నీకు మొరపెట్టి వారి శ్రమలో తోడైన నీ మీద ఆధారపడే కృపని, నువ్విచ్చే జయమును, నువ్విచ్చే విజయమును, నువ్విచ్చే సమాధానమును పొందుకొని నేను మహింపరిచే కృప ప్రతి ఒక్కరికి దయచేయమని యేసుక్రీస్తు నామంలో ప్రార్థిస్తున్నాను తండ్రి. ఆమేన్.